ఈరోజు అయితే మనం మన డే ఛాలెంజ్లు అయితే ₹1 ప్రోడక్ట్ ఛాలెంజ్లు అయితే మనమైతే ఈరోజు 4వ రోజు అయితే మనమైతే విక్స్ అయితే తెచ్చుకోవడం జరిగింది. జస్ట్ ఇదైతే ₹1 ప్రోడక్ట్ చూడండి, విక్స్ బిల్లా. సో ఇది వచ్చేసి దీని మీద ఏముందంటే విక్స్ అంట, విక్స్ ఫాస్ట్ రిఫిల్ అంట, కాఫ్ డ్రాప్స్ అంట, నో హనీ అంట. ఇది వచ్చేసి దీని గ్రాములు కూడా ఇక్కడ మెన్షన్ చేశారు విక్స్ బిల్లోళ్ళు. 1.8 గ్రామ్స్ అంట. సో దీన్ని అయితే ఇప్పుడు మనం ₹1 ప్రోడక్ట్ని అయితే తినబోతున్నాం. దీని అయితే తీసిన ఇదిగో దీని స్ట్రక్చర్ అయితే ఇట్లా ఉంది. మళ్ళీ దీని మీద షేప్ అయితే ఒకటి ఉంది వి అక్షరంతో. సూపర్. ఓకే ఫ్రెండ్స్, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్.